สบายดีพ่อแม่พี่น้องป้องปายเบิดทุกคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางหวยลาวพัฒนาพี่น้องเนาะ ของงวดวันที่ 7 เนาะพี่น้องเนาะ นี่ สำหรับงวดวันที่ 7 เนาะ นี่ ให้เด่นเนาะ 4 กับ 7 พี่น้อง มาเบิ่งผลมันออกนำกันบาดนี้ 827 ข้างล่าง 08 เป็นไงพี่น้อง แต่อันนี้ก็มาอยู่พี่น้องนี่ แต่ว่ามาตัวกลับเนาะ แต่ว่ามันอยู่ข้างหน้า นี่ก็มาตัวกลับพี่น้องนี่ 7227 เนาะ เข้าที่ตัวกลับเนาะพี่น้องเนาะ นี่ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับแนวทางลาวพัฒนาเนาะ นี่ ของงวดวันที่ 7 ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ สำหรับแนวทางเฮาก็ถือว่าเข้าเนาะพี่น้องเนาะ เข้าตัวกลับพี่น้อง ก็ลุ้นกันต่อเนาะ บัดนี้งวดวันที่ 9 พฤษภาเด้อพี่น้องเด้อ บัดนี้ก็มาลุ้นกันต่อเลยพี่น้อง สำหรับไผปังบ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ งวดวันที่ 9 บัดนี้ 68 เนาะ สำหรับลาวพัฒนา ไผได้บ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ นี่ฮะ ไผได้ก็ดีใจนำเนาะพี่น้องเนาะ สำหรับงวดวันที่ 9 พฤษภาเนาะพี่น้องเนาะ มาเบิ่งนำกันบ่าวภูมิใส่เด่นตัวใดพี่น้อง สำหรับตัวเด่นเนาะ 15 23 25 32 7 ได้ 4 สำหรับตัวเด่นเนาะ งวดวันที่ 9 เนาะ ให้เด่นไปที่ 5 กับ 6 เนาะพี่น้องเนาะ นี่ให้เด่น 5 กับ 6 เด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะ ให้เด่น 5 กับ 6 พี่น้อง ก็มาจับคู่นำกันเลยพี่น้องบัดนี้ สำหรับตัวเด่นเนาะ เด่น 5 กับ 6 บ่าวภูมิก็ให้เด่น 5 กับ 6 เด้อพี่น้องเด้อนี่ 98 93 ได้ 2 10 17 ได้ 8 8 3 ได้ 1 ก็มาจับคู่นำกันเลยพี่น้อง บัดนี้เฮาก็จับ 5 ก่อนเนาะ ก็สิมีอยู่ 50 51 52 57 58 60 61 62 67 68 เอาเด้อพี่น้องนี่ สำหรับแนวทางหวยลาวพัฒนาเนาะ งวดวันที่ 9 เนาะ ให้เด่นไปที่ 6 พี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะนี่ สำหรับสูตรนี้ก็ถือว่าเข้าสองงวดติดเลยเนาะพี่น้องเนาะนี่ ให้เด่น 5 กับ 6 เด้อพี่น้องเด้อนี่ สำหรับสามตัวมิดเดียวเนาะ 516 ไผมักก็ตามเนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะ มีเข้ามีหลุดพี่น้อง สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Official เด้อพี่น้องเด้อ สบายดีครับ